우리의 삶이 우주 시공 안에 같이 있어야 할 의미의 한 점이 되었으면 보이지 않는 곳, 관심이 주어지지 않는 곳에서도 그리움과 진실을 찾으며 희망하는 사람과 생명들에게 공유할 수 있는 생의 모습을 이미지로 낙점 지어 간다는 희망에 대한 투명한 확신을 갖게 노력한다면 3박 4일의 목적지도 없는 겨울 여행을 떠납니다. 그리움을 희망으로 확신하며 사랑하기 위해서죠. 메시지 남겨주세요. 보이지 않는 곳, 관심이 주어지지 않는 곳에서도 그리움과 진실을 찾으며 희망하는 사람과 생명들에게 공유할 수 있는 생의 모습을 이미지로 낙점 지어 간다는 희망에 대한 투명한 확신을 갖게 노력한다면 3박 4일의 목적지도 없는 겨울 여행을 떠납니다. 그리움을 희망으로 확신하며 사랑하기 위해서죠. 메시지 남겨주세요. 나야, 햇살이 너무 뜨거워서 한겨울에 차갑고 맑은 바람이 너무 간절하다. 난 요즘 많은 사람들 속에 있어. 가끔씩 아무도 관심을 주고받지 않았던 화려하고 서글픈 그 거리가 생각나. 아무것도 표현할 수 없었던 날들이. 우리들을 가장 외롭게 하는 건 어쩌면 우리 자신이라는 생각이 든다. 편지도 전화도 할 수 없는 긴긴 시간들을 또다시 살아가야 할 텐데. 시간이 되면 기차 타고 공기 좋고 풀냄새 나는 데로 잠깐 다녀왔으면 좋겠다. 쓸쓸해하지 말고 잘 지내. 보고 싶다. 안녕. 형, 나야 창훈이. 길을 떠나기 위한 준비를 마치고 새벽 일찍 집을 나왔어. 새벽 차가운 바람이 내 몸을 감싸고 도는 게 온몸이 가뿐했어. 명성황 중원한지 경복궁을 들렀다가 천천히 길을 걷기 시작했어. 서울 밖으로 벗어나와서 철길을 따라 걷고 있는데 철길 길 건너목에 작은 비석이 하나 있는 거야. 한 어린아이를 구하기 위해 죽어간 남자에 관한 이야기였어. 아버님, 모르는 일을 위해서 죽어간 당신이 자랑스러워요. 행복하세요. 라고. 이제 잠시 후면은 우금치에 들러 지리산, 광주, 4.3 제주 이렇게 길을 걸어갈 생각이야. 난 거기에서 아름다운 사람들을 만나보고 싶어. 형이랑 전화통화를 하고 싶었는데 전화가 안 되네 해서 음성 메시지를 남겨요. 형, 잘 지내? 형, 오랜만에 전화드려요. 광주에 간다고 음성 남기고 1년 만이지 아마? 형이 웃음 본 지가 너무 오래돼서 이제는 잊어버릴 것 같아. 전 지금 창가에서 불어오는 바람 소리에 귀 기울이며 10개 탄 차 한 잔을 마시고 있어요. 잠 묵음의 여운이 입가를 맴도는
형에게 이야기를 못했는데 전 지금 사진 찍는 일을 하고 있어요. 지리산 4.3 제주 오금치 광주를 거치면서 삶 속에 명확하게 다가오는 것들. 불화 광장에서 진 앞에 오는 탱크에 맞서 보신의 장미꽃을 놓아주더니나 델리를 가로지르는 길가에서 영국군의 총에 비폭력으로 맞서다 죽어간 이들을 바라보면 느껴지던 것 같은 건 말이야. 해서 지금은 사진을 배워 사람들에게 사진을 찍어주고 있어요. 형을 만나게 되면 사진사가 웬 말이냐고 반문할 수도 있겠지. 그저 일상의 모습이나 웃음소리를 담아내는 사진이 아닌 사람들의 잃어버린 기억 속에서 존재하며 이미 존재하고 있던 사랑에 대한, 그리고 영혼의 빛깔을 인화지에 담아내는 작업들. 형, 이제 조금만 더 있으면 햇빛이 분가루처럼 휘날리는 계절이 와요. 전 분가루처럼 휘날리는 거리, 그 시간 속에서 그 어떤 이유 잃어버린 기억을 인화지에 담아내는 일을 하고 있을 것이고, 아침에 일찍 눈을 떠 차를 마시고 있으려니 형 생각이 문득 떠올랐어요. 전화 다시 할게요. 형 잘 지내? 사람들 속에 살아가면서 희망을 품으려 하지만 점점 지쳐만 간다. 그럴 때면 속히 시간이 되어 나의 별에 돌아가고 싶다는 생각이 든다. 그러나 지금도 어느 곳에선 희망의 모습으로 살아가고 있을 사람들을 찾아 나는 또 여행을 떠난다.
년 전 우연히 들린 한적한 바닷가에서 맑은 별과 같이 주위에 희망을 주고 살아가는 소년을 보았다. 어부아버지와 민박을 하는 어머니, 그리고 까까머리 어린 남동생. 눈이 맑은 그 소년은 그림 그리기를 좋아한다. 조용한 바닷가에서 스케치북을 앞뒤로 빽빽히 그림 그리기를 좋아한다. 동네 어린아이들과 강아지들은 그림 그리는 그 소년을 따라다니길 좋아하고 자연이 나름대로 그들의 언어를 말할 때 그 말들을 다 듣고 이야기하는 그 소년을 보면서 혹시 저 소년도 나와 같은 고향의 별에서 온 고향 사람은 아닐까? 라는 행복한 생각을 가져보았다. 간혹 희망은 설명이나 증명보다는 믿음에서 나온다. 암스트롱이 달에 다녀와도 그가 개수나무를 못 본 것이지 그곳에 개수나무가 없는 것이라는 생각은 하지 않는다. 생텍쥐베리가 비행기를 타고 야간 비행을 하며 바라본 별들 사이엔 분명 작은 우물과 한 송이 꽃, 그리고 양 한 마리가 있는 소옥성이 있었을 것이다. 그렇지 않다면 그가 왜 우리보다 더 가까이 다가가서 별을 보고 와서 별엔 아무것도 없더라고 말하지 않았을까? 우리의 작업은 별에 더 가까이 간 사람들, 그리고 달에 먼저 가서 직접 눈으로 보고 온 사람들의 가슴과의 만남, 그리고 그들의 기억 안에 담긴 우리 영혼들의 고향에 대한 믿음이 전제되어 있다. 그래서 나는 이 작업의 동행자를 찾으면서 설명할 수 없는 이 부분을 그저 동화책을 읽고 그렇게 믿는 마음으로 접근해 주길 바라곤 한다. 동행하여도 서로 떨어져 가고 있음은 슬픔이며 그들이 같은 동행자로 보이는 건 역시 슬픈 일이다. 개개의 자아가 뭉뚱그려져서 다른 얘기로 전달되거나 자신의 영혼이 가진 진실함이 묻혀지기 때문이다. 하나하나 모두 소중한 영혼이며 그들이 가진 모든 생각과 의심과 갈등과 사랑의 방식은 하나의 우주인데 동행의 불편함이 본의 아닌 허울을 만들어 입힌다. 기다리는 이는 상대의 말 한마디를 갖고 희망을 만든다. 그가 만드는 것은 만남을 위한 준비이며 약속된 예정에 대한 희망이다. 그의 기다림은 상대를 규제하지 않으며 모든 것은 자신으로 하여금 실천된다. 바람, 비, 햇살, 그리고 시간의 지남. 그에겐 모든 것이 기다림과 희망의 매체로 인식된다. 그리고 시간은 이제 그에게 아무런 의미도 불편도 대상도 되지 못한다. 억겁의 시간 속에 생명체에게 주어진 작은 시간은 찰나에 불과한 것을, 의미는 시간을 초월해서 남는 것을,
정직하고 청빈한 사람들의 맑은 영혼은 별이란다. 반짝이는 별의 앞니, 풀잎과 풀잎 사이를 지나는 바람이거나 풀잎과 풀잎 사이를 스치는 바람의 간결한 속삭임. 그래, 우리가 우리의 사랑으로 쌓아 올리는 지상에서 가장 자그마한 집. 늘 삐걱이며 마른 울음을 우는 의자 하나와 지상에서 가장 자그마한 집. 너의 사랑으로 이룩하는 가장 조그만 방에선 오늘 내가 일용한 만큼의 양식이 준비되고 너와 너의 아내의 체온으로 덮이는 미세한 온기로 이 세상은 조금씩 따뜻해질 거야. 이 세상이 조금씩 따뜻해짐. 시린 발을 녹일 만큼의 온기만으로 우리가 행복해짐. 닫혀있는 방문을 기웃거리며 바람은 세상의 끝으로부터 점점 강해지고 사람들은 청빈하다는 것을 오히려 부끄럽게 생각하지만 사람들은 가난하다는 것을 오히려 비겁하다고 생각하지만 가난하고 청빈한 사람들의 별은 오히려 맑고 정결하단다. 우리에게 필요한 것은 풀꽃 한 송이를 아름답다고 말할 수 있는 자유. 사랑하는 사람과 사랑한다고 말할 수 있는 자유. 사랑하는 사람과 맺어질 수 있는 그러한 자유. 눈을 떠봐. 별이 보이지. 세상은 너의 사랑으로 조금씩 따뜻해지고 풀잎과 풀잎 사이를 지나는 바람의 그 간결한 속삭임. 안으로 잠긴 빗장을 풀고 너의 내부를 열어 맞이하는 아침. 초겨울의 눈부신 햇살. 내가 신부의 머리에 꽂아줄 수 있는 14금의 빛나는 햇살 한 올. 그 한 묶음의 풀꽃. 그것 위에 너의 젊음과 너의 사랑만으로 이룩하는 지상에서 가장 자그마한 집. 가장 고요한 밤. 즐거이 카페 문을 열고 찾아올 누군가를 기다리며 차를 끓이고 과일도 조금 준비해 놓았다. 오늘도 설레이기는 어제와 마찬가지지만 기쁜 마음이다. 낮인데도 실내는 어둡다. 촛불을 켜놓으니 공간이 환해지며 따스하다. 늦은 오후 제이님이 다녀갔다. 20년 전 단절된 한 도시에서 고립의 실체를 맛보았다고 얘기하던 그는 사람들이 살면서 짓는 가장 큰 죄악은 서로에게 고립을 초래하는 행위를 하는 것인지도 모른다고 했다. 그래서 일생 정의를 생각하며 살고 있는 자신이지만 정의가 고립을 해소시켜주지 못한다면 기꺼이 변제를 택할 거라는 말도 저희님께 작은 컵받침을 선물해 주었다. 그 사진관은 우연히 가게 되었던 숲길 어디에 있었어요. 사진사는 너의 꿈을 얘기하라였고 나는 소천의 주인공과는 달리 한편의 무대를 꿈꿨죠. 거기엔 아름다운 하늘과 바람 그리고 소리들, 그 안에 앉아있는 그와 등잔불 앞에서 자수를 놓고 있던 여인, 그의 방을 기웃거리던 야후 한 마리와 몇몇 사람들. 마지막엔 모두들 천국의 계단으로 오르는 사람들 마냥 그 길을 따라갔어요. 눈을 떴을 때 사진관 주인은 벌써 현상액을 물에 담궈 씻어낸 흑백의 그림이 새겨진 인화지들을 주렁주렁 빨래 집게로 집어넣어 놓고 있었죠. 얼핏 훔쳐보았더니 거기엔 기다리던 반가운 얼굴들,
그들이 그날 그 사진에 함께 찍혀 있었어요. 소천은 이튿날 다시 새 꿈을 찍으려고 그 꿈을 찍는 사진관을 찾아갔지만 그 자리엔 아무것도 없었다 했어요. 마치 시의 그날이 공연되던 자경전 국수지와 향원정 샘터에 다시 가보면 그 꿈을 찍던 사진관은 거짓말처럼 거기에 없듯이. 이제 자라서 저는 그 동경하던 꿈을 찍는 사진사의 흉내를 내고 있어요. 그 누구보다도 나 스스로가 그것을 인화하고 싶어서 꿈을 찍는 사진기를 연구하고 거기에 필름을 담으며 렌즈 앞에 환시를 조각하는 거죠. 안개꽃 한 다발을 방에 담으니 마음까지 밝아지는 느낌이다. 바다를 내려다본다. 바람에 흔들리는 나무들이 속삭이고 있다. 엽서를 습관처럼 쓴다. 쓴 엽서는 가져가기 쉽게 빛을 놓았다. 찾아올 사람에게 줄 작은 선물의 하나로 손뜨개를 뜨고 있다. 어느새 짜놓은 작은 것들이 소복하다. 어제는 영철님이 다녀갔다. 사람은 죽지 않는다는 말과 함께 영혼과 심신으로 구분된 우리의 실체를 얘기해 주었다. 그의 말을 들으며 내 마음도 편안해졌다. 내일이 비록 마지막이 되더라도 오늘 우리 생명체의 존재 의미와 진화를 위해 한 점의 이미지를 스팀으로 공기 안에 존재하고 싶어. 이제 필요한 것은 확신이야. 보이지 않는 곳에서 볼 수 있고 지나친 공간 안에서 재생시켜낼 수 있는 가슴 그리운 사람들과의 만남. 그리고 그것을 자연이라는 캔버스 안에 담은 한 점의 이미지. 이승에 존재하는 잠시의 시간 동안 내가 이름 없이 지구 지층 안에 기여해야 할 원선은 무엇일까? 그 계단에서 우린 그 얘기를 화두로 이미지를 만들어가며 스치는 만남을 기다리자. 하지만 사랑이 없으면 우린 아무것도 만들 수 없다. 결국 최후에 남는 건 공개 요소를 변화시키는 조그마한 원소로서의 기여를 향한 즐거운 자기희생뿐. 조용한 밤하늘에 아름다운 별빛이 멀리 있는 창가에도 소리 없이 비추고 한낮에 기억들은 어디론가 사라져 꿈을 꾸는 저 하늘만 바라보고 있네요. 부드러운 노래소리에 내 마음은 아이처럼 파란 추억의 바다로 뛰어가고 있네요. 깊은 밤 아름다운 그 시간
찾아와 마음을 물들이고 영원한 여름밤의 꿈을 기억하고 있어요. 다시 아침이 밝아와도 잊혀지지 않도록 부드러운 노래소리에 내 마음은 아이처럼 파란 추억의 바다로 뛰어가고 있네요. 깊은 밤 아름다운 그 시간은 이렇게 찾아